이 작은 캔 하나 여는 게 왜 이렇게 힘들까요? 손톱 부러지고 손가락 아프고 매번 고생이셨죠? 마지막에 정말 신기한 영상이 있으니 끝까지 봐주세요. 특히 이 꽉 잠긴 캔 뚜껑 매번 수건 가져오고 숟가락 쓰고 이제 그만. 여기 당신의 고민을 한 방에 해결해줄 마법 같은 도구가 있습니다. 바로 리버썸 캔 따개 간편 오프너. 사용법은 정말 간단해요. 캔 뚜껑에 맞춰 살짝 끼우고 가볍게 당겨주면 끝. 힘들이지 않고 깔끔하게 열리죠. 음료 캔뿐만 아니라 통조림 캔, 펫푸드 캔까지 어떤 캔이든 문제 없어요. 날카로운 모서리에 손베일 걱정도 사라지죠. 이제 캔 따는 스트레스는 그만. 리버썸 캔 따개 하나로 생활의 질을 높여보세요. 지금 바로 추천템을 클릭하면 구매 정보를 보실 수 있습니다. 작은 변화가 큰 편리함을 만듭니다. 리버썸 캔 따개 왜 이제 알았을까요?